హాయ్ అండి, వెల్కమ్ టు హోమ్ ఫుడ్స్. ఈరోజు మన ఛానల్లో దగ్గు, జలుబు, గొంతు నొప్పి, జ్వరం, తలనొప్పి అలాంటివి వచ్చినప్పుడు వేడివేడిగా టీ తాగితే చాలా ఉపశమనంగా అనిపిస్తుంది కదండి. మరి నేను చేసే ఈ టీ తాగితే దగ్గు, జలుబు నుంచి తప్పకుండా ఉపశమనం అనేది లభిస్తుంది. అందుకోసం ఒక ఇంచు అల్లం ముక్కని, 3 యాలకులని తీసుకోవాలి. ఈ విధంగా తీసుకున్న వీటిని రోట్లో వేసుకొని కచ్చాపచ్చాగా దంచుకోవాలండి. ఈ విధంగా దంచుకున్న వీటిని ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకొని ఇప్పుడు ఒక గిన్నెని తీసుకొని అందులోకి 1.5 గ్లాస్ వరకు వాటర్ని తీసుకోవాలంటే ఇక్కడ నేను తీసుకున్న కప్పుతో 1.5 గ్లాస్ వరకు వాటర్ని తీసుకొని వాటర్ని స్టవ్ పై పెట్టుకొని ఒక 2 నిమిషాల పాటు బాయిల్ చేసుకోవాలండి. ఇక్కడ వాటర్ అయితే 2 నిమిషాల పాటు బాయిల్ అయిన తర్వాతనే మనం దంచి పెట్టుకున్న అల్లం, యాలకుల మిశ్రమాన్ని వేసి ఒక 2 నిమిషాల పాటు మరిగించుకోవాలి. ఇలా మరుగుతున్నప్పుడు స్టవ్ని సిమ్లోకి పెట్టుకొని టీ పౌడర్ని యాడ్ చేసుకోవాలండి. ఇక్కడ టీ పౌడర్ అనేది 4 టీ స్పూన్స్ వరకు నేను యాడ్ చేస్తున్నాను. ఈ టీ అనేది ఇద్దరికి సరిపడా చేస్తున్నాను కాబట్టి ఇక్కడ నేను ఈ కొలతలు చెప్తున్నాను. షుగర్ని 2.5 స్పూన్స్ వరకు యాడ్ చేసుకోండి. మీకు స్వీట్ ఎక్కువగా కావాలనుకుంటే 3 స్పూన్స్ వరకు కూడా యాడ్ చేసుకోవచ్చు. ఇలా వేసుకున్న తర్వాత మొత్తం ఒకసారి మిక్స్ చేసుకొని స్టవ్ని మీడియం టు హై ఫ్లేమ్ పెడితే మనకి మంచిగా మరుగుతూ ఉంటుంది. ఇలా మరుగుతున్నప్పుడు మనం వేడి చేసుకొని చల్లారిన పాలని ఒక 1 కప్ వరకు తీసుకొని ఇందులోకి యాడ్ చేసుకొని ఒక 1 మినిట్ పాటు ఈ టీని మరిగించుకున్నట్లయితే మన అల్లం టీ అనేది రెడీ అయిపోతుంది. చాలా టేస్టీగా ఉంటుంది. అలాగే దగ్గు, జలుబు, గొంతు నొప్పి, తలనొప్పి వీటి నుంచి ఉపశమనం కూడా లభిస్తుంది. చాలా బాగుంటుందండి. మీరు కూడా ఒకసారి ఈ విధంగా ట్రై చేయండి, మీకే రిజల్ట్ అనేది తెలుస్తుంది. మరి ఈ టీ రెసిపీ మీకు నచ్చినట్లయితే తప్పకుండా నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.